기타 사운드가 굉장히 매력적인 R&B 곡으로 가사에는 사랑의 끝과 이별의 시작 사이에 서 있는 사랑하는 연인을 다시 갈구하는 매력적인 곡입니다. 매력적인 이제 저 들을 수 있는 밴드분들과 같이 하고 싶었어요. 그래가지고 그거랑 같이 제일 잘 맞는 노래가 무엇일까 했을 때 Love Again이라는 곡이라고 생각해서 이렇게 진행을 되었습니다. 번지라는 곡도 괜찮고 Underwater라는 곡도 언젠가는 한번 무대에서 불러보겠습니다. 컴백을 빨리 하고 싶다라는 생각이 강했기 때문에 많이 지쳤지만 그래도 우리 팬분들에게 뭔가 보여드릴 수 있는 그런 계기가 또 오니까 그거 하나만 보고 계속 준비를 열심히 했었던 것 같아요. 팬분들도, 애리분들, 애리들. 최근에 시작하게 된 건데 아침에 사과 챙겨 먹는 걸 좀 해보려고 해가지고 아침에 사과 먹기. 최근에 볼빨간 사춘기와 함께 콜라보도 해보고 뭐 피처링이었지만 그래도 같이 해봤는데 사실 막 다른 콜라보 하고 싶으신 분들도 굉장히 많았지만 그 중에 NCT의 태용이랑 함께 무대를 꾸려보고 싶습니다. 저랑 좀 잘 맞을 것 같아요. 일단 분위기도 굉장히 좋았고 되게 옛날 생각이 많이 났어요. 제가 고등학교 때 밴드부를 했었기 때문에 옛날 생각이 굉장히 많이 났었는데 그때 그 시절로 뭔가 돌아온 것 같고 그리고 또 Love Again이라는 곡이 밴드 사운드와 함께 어우러지니까 저는 오늘 날씨도 굉장히 좋았고 그냥 행복했던 것 같습니다.